މިހާރު ދެން މި އަހަރު އެޅުވި ފިލްމްތަކުގެ ތެރެއިން ވަރަށް ގިނަ ބައެއްގެ މަގްބޫލްކަން ލިބިގެން ދިޔަ ހައުސްފުލް ގިނަ ޝޯތަކެއް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ އެއް ފިލްމަށް ވާނެ ކަންނޭނގެ ދިވެހި ފިލްމް ފުރޭތަ. އެހެންނު؟ މިހާރު އަޅުގަނޑުމެން ދެން ރިލީސްވާން އޮތީ ބިބީ އިނގޭތޯ. ބިބީއަކީ މި ޝަހޫގެ މި އަނެއް ވާހަކައެއް ޕްލަސް ޑިރެކްޝަން އިނގޭތޯ. ދެން އަނެއް އަޅުގަނޑުމެންގެ މިހާރު އޭގެ ޝޫޓިންއަށް ހުރިހާ ކަމެއް ނިމިފަ ވަނީ. އެޑިޓިން ވެސް ނިމިފަ. މިހާރު ޑަބިން މި ދަނީ އިނގޭތޯ. ދެން އަނެއް އިރާދަކުރެއްވިޔާ އޮކްޓޯބަރ 7ގަ އަނެއް އޮލިމްޕަހަށް އަންނާނެ ކަމަށް. އަޅުގަނޑުމެން އެއްކަލަ ޑާކް ރެއިން ޖަމްޕްގެ ދަށުން އަޅުގަނޑުމެން އެއްކަލަ އާ މި އެކްޓަރުންނާ ޑައިރެކްޓަރުންނާ ދެން ހާއްސަކޮށް އަސްލު އެ ޕްރޮޖެކްޓް މި ޑައިރެކްޓަރުން ނެރުމުގެ މި އެއްޗެއް ޖަމްޕެއް އިނގޭތޯ. ދެން އަނެއް އެގޮތުން އަޅުގަނޑުމެން ނިންމީ ޝަހޫ ލައްވާ އެބަޖެހޭ މި ފިލްމެއް ޑައިރެކްޓް ކޮށްލަން. ދެއްތޯ؟ އެހެންވެ ދެން އަޅުގަނޑުމެން ޗޫސް ކުރީ ޝަހޫގެ ސްކްރިޕްޓެއް. ދެން އެގޮތުން އަޅުގަނޑު ހަނދާންވަނީ މި އަޅުގަނޑުމެންގެ މި ޑައިރެކްޓަރސް، މި ރައިޓަރސް ހުރިހާ މީހުން އަނެއް އިއްތިފާގުވި އެއްޗެއް ބިބީ މި އިނގޭތޯ. މި އަޅުގަނޑުމެން އާންމުކޮށް މި އަނެއް ފިލްމެއް ތައްޔާރުކޮށްފަ އެޑިޓްކޮށް ހަދާފަ ދެން އަޅުގަނޑުމެންގެ އުޅެން އެކި ކަހަލަ މި ފިލްމް ލައިކްވާ މީހުން އިނގޭތޯ. އެ މީހުން ގެނެސް ދައްކާލަން އަޅުގަނޑުމެން. ދެން އޭރު އަޅުގަނޑުމެންނަށް އިނގޭނެ ގާތްގަނޑަކަށް މީހުންގެ މި ފީޑްބެކް ހުންނާނެ ގޮތާ އެއްޗެހި. ދެން އެގޮތުން އަދި ދެއްކުނު ހަމަ އެންމެންނަށް ވަރަށް މަޖާ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން އުއްމީދު މި ކުރަނީ ހަމަ ބެލުންތެރިންނަށް ވަރަށް މަޖާވާނެ. ދެން ހާއްސަކޮށް އަޅުގަނޑުމެންނާ އެއްކޮށް އަޅުގަނޑުމެންގެ މި އަނެއް މި އުޅޭ މި ފުބޫ، ޝާއްކޮ، ރެކްސް މި މީހުން ވެސް މި ފެނިގެން ދާނެ. ދެން ވަރަށް ގިނަ މީހުންގެ އަބަދުވެސް މި ރިކުއެސްޓެއް އެ ޓީމު ވެސް އަޅުގަނޑުމެންގެ ފިލްމްތަކުން ފެންނަން. ދެއްތޯ؟ އަޅުގަނޑު ހީވަނީ މާމުއްޔަށް ފަހު މި ފެންނަނީ ކަންނޭނގެ. އަޅުމެންނާ އެކީގަ މިހާރު އެބައިން ޔާރާ މަސައްކަތުގެ އަޕްޑޭޓްސްއާ އެކީގަ ރިޝްމީ. އަނެއްހެން ބުނަންޏާމު ރާޔާޔާ ޝިނާންއާ ދެމީހުން ދެ ވޭހޭ ޑިވޯސް ނޫނީ ނުވޭ. އޭތި ދޯ އަދިވެސް އެއްކަލަ އަނެއްހެން ހަމަ ބުނަންޏާމު ސީޒަން 1 ނިންމާލިޔާ އޯކޭ މި މީހުންގެ ކަންތައް މި ނިމުނީ އެކަހަލަ ގޮތަކަށް ތާ ދޯ. ބަޓް ދެން ތާޑް ސީޒަންގެ މި ހިސާބަށް އައިރުގެސް އަދި އޭކަ ގޮތެއް ފައިނަލެއް ނުވެވޭ ދޯ. ބަޓް ދެން ފިނާލޭ އެޕިސޯޑުން އަނެއްކާވެސް ކުޑަކުޑަ ޓްވިސްޓެއް އަންނާނެ ދެން އެހެންވީމަ. ހުރިހާ ސެޓްތަކެއްގެ ހެރީ އެ ސެޓެއްގަ ނަގަން ޖެހޭ އެއްޗެއް އެ ސެޓްގަ އެއްކޮށް ޝޫޓިން ނިންމާފަ. ސޯ އަނެއްހެން ބުނަންޏާމު މިސާލަކަށް އެ ސެޓެއް ހަދާފަ އެ ސެޓެއް ނިންމާފަ އަނެއްކާ އެހެން ސެޓެއް އަނެއްކާ ކުރަނީ. އެއީ ތިން ސެޓު އިންނަނީ އެއް ތަނެއްގަ ހަދާފަ. އަނެއްހެން ބުނަންޏާމު އެކަ ރިޝްމީ އަދި ވަކިން ޔާރާ ޓީމޭ ކިޔާފަ މިހެން ދިޔަސް ޔާރާ ޓީމްގެ އެއްބައި އެބަ އުޅޭ ދޯ އެހެން ޓީމެއްގަ ވެސް ދޯ. އަނެއްކާ ހަމަ ކަނޑުގަދަވެގެން ވާހަކައަކީ ބޯގުޑާފަ ހުއްޓަސް ހަމަ we have to perform ހަމަ ދޯ. And we can't, like, show އަނެއް ސްޓޭޖް މަތީގަ ބަލިވެފޭ ވަރުބައްޔޭ. ކާންޓް ދޯ ހަމަ. އެ ހަމަ ޖެހޭނީ ފުލް މެކްސިމަމް ހަމަ ދޭން.